శ్రీ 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 రాజరాజేశ్వరి సమేత కుక్కుటేశ్వర స్వామివారి దేవాలయం పిఠాపురం తూర్పుగోదావరి జిల్లాలో ఉంది. త్రిగయ క్షేత్రాల్లో పరమ పవిత్రమైన భారతీయ క్షేత్రం. ఇక్కడ శ్రీ స్వామివారు గయాసురుడనే రాక్షసుడిని సంహరణార్థం స్వామివారు కుక్కుటేశ్వర అంటే కోడి రూపంలో స్వయంభూ అవతారంలో వెలిశారు. క్షేత్రాలలో కుక్కుటేశ్వర స్వామి దేవేరిగా, శ్రీ రాజరాజేశ్వరి అమ్మవారు భక్తుల పాలిట కల్పవల్లిగా వరాలు ప్రసాదిస్తుంటారు. స్వామివారు కుక్కుటేశ్వర స్వయంభూమూర్తి. స్వామివారు గయాసురుడు సంహరణార్థం కోడి రూపంలో వెలిసి ఉన్నారు. స్వామివారి యొక్క నైరుతి భాగంలో దత్తాత్రేయ రూపంలో అవతరించి ఉన్నారు.